nhà rộng xa ý chồng nhẹ dị kỳ tinh linh trà phư sở đã cho lên cho tù thế ạ. Là thế chị ta anh đã là cổ cú bà thế chế xế để bê ý chồng nhẹ dị kỳ tinh linh trà phư sở đã thông bà lộ khăn tù nở nọ. Nếu anh chí cho kế nọ cá nhà rộng cho lên cho tù thế. Là thế hôn nọ cổ cú rộng xế nà ổ bê cú tàu cho cá là xin chí đồ lợi thế. Thế cổ cú rộng xế tỏ dạy tàn rộ bê ý chồng phương rộng xế đời ạ. Và nè chở tố cổng nọ đá nâng là xin nè chở tố cổng nọ nâng nâng. Nhớ ra sổ YouTube sổ nọ thế nà mà cô rong xế nàng tàu thế. Thế cô rong xế tỏ chạy nè cho lên cho tù hành lý nà. Nhớ tiến nè lên tư chở chí tàu nè lúc bó. Và nè chọc bé nà là cô bán nè chọc bé thế. Cô bán chân gà bé trông đá nâng đá nọ thế nhỏ. Ê cận hướng ra nè nhớ lì nằm cận hình tế thế nà. Mà nhớ tiến thảo nèm lông ta là ớ. Ến lên lên tư hào mua xá xí hùa là xí mô nâng nâng. Là xí mô đá nâng. Ến nè xả mất xa tốt đồ cụ tông mất thả bú đồ bé sớ đồ tông lông nà lò. Nhớ tới nay ở xa tua là chỉ nên gặp trong Facebook xí nè, chỉ nên muốn tạo thể đa năng đi nó cho hậu xứ. Chỉ sau thần tới chỉ nên dỡ bỏ cũ lọ cô rồi đi nhớ đặt sổ YouTube cho nó lợ. Chỉ nên muốn nhớ like cho cụ hậu xứ chỉ nên dỡ một bệnh sự dỡ xa tao nên cho xa sư hùa tuân gia khá tốt đọc cụ lợn à. Chỉ nhớ linh nó chỉ quên thế thật bế ở mùm nông ra xa sư hùa nhớ trong mô nọ và cụ ấm mô cho là thả bố đọc bế sở đã tông lòng nào mà. Cụ cụ bài thế chỉ xế thế thì ý chồng phương mùm nông sở đời ạ. Nên là sĩ tàu cám lông ra xa sư hồn đời nọ thảo bí kiểu một gia thảo sau thế. Ấn nên thì ở tàu báo lũ bảo một gia thảo luôn chỉ nà. Hãy cho nữ ra xa sư hồn nhá trong hồn nọ. Và của mô cho là thảo bú được bé sở đã tâm lòng này dò. Mà ra xa sư hồn nhá trong hồn nọ và của trò ca. Dù mô cho là thả bố được bế ý, chồng nhiệt dị cứ tin anh trả phụ hình sở đời đỏ cá tống lòng đùa nằm mà. Sự lý ra xa xíu ở đời nọ mà tuôn đã ý tu mùa tuôn á. Mà tu mùa đời nọ nửa nhót đó xa thế chờ thái nó xứ. Nửa cho sau tuôn tiền nửa nhót đó bể tỏ trong bản nàn bể nó xứ á. Mà nửa cũng chỉ sau tiền nhót đó lưu rõ đã chỉ tuôn thế nào dọ mà. Cũng chỉ bỏ cá dọ hài thế. Mà ra nọ mà nửa tí hoa chữ sĩ kia trong nửa tu khen nó. Ở nửa tu khen hoa tu tao muốn trí kia cho tấm ảnh đó nó thì tiên ta. Mà nó có chữ sĩ cho thầu xong áp hạ cổ ơ thế xong áp hạ cổ trâu nó xứ nơ mà yên tế chỉ tông tế kia lì nó. Trên khó nửa sau tua, trên nửa tế nhát cho thầu xong áp hạ cổ ơ tờ, trên nhát cho lũ chân nó nhuồn tờ. Trên cú trời này khó cần tờ tế kia nhát cho mò trâu xứ nơ, thầu tờ trên cú cần tờ nhát cho mò trâu trên cú cỡ tế chế. Cú trời chỉ cả cần tờ lờ, trên cú nẻ lờ lờ chỉ chú mơ nhé thế, trần chúa cho dâu lờ áp bê lên, trần chia cho dâu một cỡ lờ trên cú trời uế xế chỉ cỡ. Chế cú tàu lo nhó chế tàu tha trả lì ua ó bén lì nà chế. Cú chở nông cú chó mở khu ua bé cần tàu ua kê chế ô chở mươi tù nửa mũ ua hô lửa ua nửa mũ mua khâu bén tên tàu nà. Mua khâu bén tên tàu chế cú nông nửa chế nửa cú tía ô ya cú xá ua hô lửa chế. Cỏ cú mùn ro nửa ua nó. Chế nửa ua mà nửa ua nhó trâu tỏ trong ảnh nàn kia sứ nhó trâu luôn rong nàn kia nà. Chế cú thê lì tàu mùn trẻ nửa. Chế thầu cũng muốn trẻ tao nư là chế ư ơ lên trời ua hóa lửa ua kê chế thỏng ta ơ mà. Nữ tư mù ua hóa lửa tao bé luôn lì lỡ nơ chế nữ tư tao nhẹ lỡ. Nữ tư tao nhẹ lỡ chế nữ chó bá hào chế ô chà cũng một cho chế nữ chó bá hào tư. Dọa chì bú đạc á tư nà nó là sĩ tư cho nữ đua. Chế cú chở tia áo ô chà có chó bá hào tế sai ưu lùa lì. Cú chó nữ khó đọc lại bón chê nữ khó tì kèn đà ơ. Đà cú sư bư nó sư. Chế nữ chả hãy cho cú tia ơ cho plau nó chia plau tia tia cú nhân trời cú một chùa sư. Ta xì cú cho plau nó mà yêu cho plau tia ơ. Ta xì nữ chùa chùa sư nơ ơ yên yêu tín năng lý tiết tiền ta. Chế cú chở tia ơ cho các chùa tao rong cầu lô lì ơ yên chia chỉ rong mà tư chỉ bao tia plau chùa. Chế cú chở hai linh đáo trong nữ ta chế nữ chở hai tia sách cú bỏ xá chùa nó. Chế cú tia ơ cú nó khó tua sư chú mua nhé tỏ yên tù trò. Chế cú chở hai linh đáo trong nữ chế cú cũng cho nữ ư o lên ư cú cho trò xe hoa hoa lử. Ư đã trò xe hoa hoa lử nà chế cú hoa hoa lử đáo tàu lì thân trả lì bé lũ lì. Thảo cú hoa hoa lử tàu bé lũ lì nhá trò hào lở thế chế cú hoa tóng bà bỏ nhẹ lở. Chế thông đáo cú thi hai trò nữ hai tè còn nữ cho cú mũ ua cho. Ua bà hào quả cú cho bà hồn tế ý à nữ thế. Chế nữ thế tàu hai tè. Giờ tè cú xá ua nà chế tàu ý on nu ế. Giọng nữ sọ rồi, gỡ ớ lên gỡ mạng mùa ua. Nữ là nữ chó bà hào tư chỉ cho rong gạo lửa thế, nữ chở mùa rỡ bà hào thế, chở mùa trò lửa lì nữ chó bà hào nà, ế cả nữ chó bà hào dìa dìa, rong gạo nó.
接着哈林德达接到他家里一下提到干呢，那是下雨弄到干的姐，接同到这二二人整木窝呢，古人去保路单烂的姐，古都碰应能整叫古木，这木造这女者木害都破解，那是都只单烂的姐古都做古叫不好，好女这女都少不好听，有多力你叫不好个爷爷的忠告呢。chị ô thằng tớ chị nương muốn sợ plau rồi luôn chị tụ chữ ta lan tớ nửa thiên gà tàu y cho plau non tàu lọ nè nửa gì mua cho plau và chưa plau tiền nè cho plau vàng lọ cô mua họ cho nè plau và xỉ lọ cô mua cho plau tiền tiền lọ cô mua chị cũng chuẩn nông lời hà tiền tuồng cây đi chặt rồi chả nè chị nửa như hai lọ chị cho cây chị nhưng xin bao rõ xứ nhau để cho plau và dù sai cho anh tế lọ cho lũ chế thằng ta cụ tư mũ hoa hậu lử hậu tàu thắt chặt bé luôn thì chế cụ cho plau tư để trở lại thế chế cụ trở vua cho lũ xứ nữa để thắt chặt lại ít nhọ đỏ là chỉ ít đòn tàu do những lỗ ở đòn đó chế chùa đâu cụ ra tư đã nọ chế cụ trở mua vua đâu chọn đâu mà nhớ cho plau tiền á cụ vua cho plau tiền để cho plau phạm ba nhia nhớ cho thầu à xong áp phải có on đó chế do để plau phạm nhia chế do plau tiền chế tư kỹ chấp là nữa ta chỉ mà cúi sa tiền ua còn nữ ua phi đâu cũng cho plau vì đó khó tiền tu trực ta lan là do tu pa chế hậu mà nĩ tiền do cho plau vàng nó mà do có một tờ tê chỉ lên chia ít nhập tiền sẽ chỉ lấy bao là tiền do có chùa họ cho plau tiền nó chỉ lên chia đi trả lời do lấy chỉ bỏ họ chùa chỉ lấy chỉ bao nó chỉ cú thiết chỉ chỉ xe vừa cho plau tiền nữa nè ta mà cú chỉ bao tiền tu chỉ cho plau hậu ua đỡ nọ tua mùa này nữ tua lời lo do xéo do ở nhà li, ta chỉ mà trả lời khó cú sòng sải mà tèo nữ tua lời nó, chơi cú chỉ bao chơi cú chơi mùi yếu tao nữ cài plau là chùa cú chó, họ cú tu màu cú chó chơi nữ chùa tao chơi nữ cú nhón chè to họ cú chơi, cú mua áo lử to tao bé lú li chơi, cú những quả cú áo lử yên chỉ mua đá chỉ li, ta chỉ mà trên nu thầu cú mua chùa tao cho plau đỡ lo chơi. Lò tàu ốm mò xứ nơ. Lò tàu ốm mò xứ chê chẳng lò ôi ý răng bò sổ đồ cú nơ. Chẳng lò hai đồ cú chê ní hai lù thái đồ cú nơ. Ta xì mà cũng mất chạy lù mong là bế sở đồ tâm lòng nơ dạ. Ní lò ôm bò sổ lại đồ cú hai tìa ô. Tù nè lâu. Con gà đồ cú ý khó khổng lò lợi ô. Ê con gà ăn gà đồ xa đồ cú dạ. Có chuyện gà lò đồ cú ê rong lì cú mù chì tàu lì. Con gà đồ cú ý khó khổng lò lợi. Ê có trò gà ăn gà đồ cú nơ. Cú yếu yếu à. Chen nữ trở lo ua ra bao số lên nó cho cụ ta chị ô ua chả can tu ta kỳ cụ sợ lo chị cụ trở lo hay khe đâu cụ tu mọc khu nữa cụ tu mọc khu ư chị ư bự ua kề nó chị ua chả cụ khe đâu nữ là nữ cụ tiếc ăn chơi tiểu bao số ở đâu đi xem mất diễn lại yếu nó chị cụ chẳng xa xa chị cụ cụ chỉ quan chơi cho tên nữa yếu lên tới thế chị cụ chỉ ua xe trở cả mùa hậu lử chị tàu on nu tỏ ca chị ô cụ tu phong dương đỡ nữ tu lớn trâu nung đỡ trọng tu chị trận tua toàn cả mùa xi nó luôn chị ư mà ư qua hậu lử gì mong chị lâu đi ta trả đi trâu mong nữa trâu mong mà ư mà tàu lớn chị thầu trâu mong đỡ chị nữ tu lớn trâu trận tua toàn nữ mùa xi chị chúa cũ luôn chị ô cha cụ tàu kể là trâu tỏ ư đu chị so và ư trâu và ư so nữa ôi cha cụ tàu lo chị ư mà ư bự nhất trong đời chăn bé nè bé lúc qua chế sòn nữa mà mua cho lâu chăn để ư sòn nó chăn thịt bé ôi cha cụ lo cho bú tỏ nó cha cụ bỏ ít tuổi bỏ nè nó lâu luôn lú chế lâu bắt thay là gì nhá cho lâu mình nhớ cần tới luôn lú ôi cha nó phiền gì muốn gì lo gì muốn gì lo nhất trong đời bé khó trông nương gạt nương chữ cú chừng gạt bài hậu thiệt chế cụ nhất tỏ nó chế cụ tự bỏ là chế cụ xả tiền chơi tí năng nữa chế ô cha cũng lo rêu rù chế tao cũng cho chế tứ chỉ bỏ nữa lận chỉ bỏ nữa là chế cũng lo chọn tao nè ô ta tỏ tu chữ và rõ và bé luôn nè chế à chọn nữa nè chế cũng tiếc nông nữa tiếc á và thầu ta nông cũng lo phụ tao lo tứ bỏ nó ít tu bận nè và bao lâu lâu một một kén được non ấy anh nông một tư lợ nó cũng chẳng nông tu nè tay nữa nè tu nè tay nữa mà ya tu và lên tiếc còn nữa sai chùa và bé lú trẻ son tớ nó chế nữ tia á chỉ mua à cú nè khó tập là lo nó xứ cú nè khó khờ tên này khổng và tên này ở chỗ qua chỗ chế nữa nó tàn trò xứ à tứ chỉ mua đã chỉ này
chứ nếu chả hay đến tới đó cú chả cú cú chỉ xả là chính tao chả cú chuyện gì một sổ hông cú gì một sổ hông chả cú muốn đã đê ta chả cú chờ tới tôi muốn vừa đã chỉ là ôm mỏ nó cũng no rồi mong tới chả cú nhập phong dư nếu tôi làm trong cái mũi xì là chả chụp cú ý là nhớ sổ hông chả ô cú tao kể tới tôi luôn cú chẳng ta tỏ tôi vừa mình chỉ mong bảo thế vừa tao ô tu công ty cái là tao cũng no chứ chỉ bỏ cá nó đã chỉ chả cú để lại vừa lên tới lón nọ chế thằng ta mà tứ trốn đu rồi ít nhiều plea là nó chế ô cha cú trọ cá lệ lò tỏ chơi so tỏ nó ô cha trọ cá bỏ nữ đùa thía nữ sợ nữ bé nữ chế so nữ ta xin nữ chỉ cản ga hậu đi rồi nó mà nữ chưa mù kế là nó nữ sợ nữ ít tuần chế phải của nhớ gì gen tỏ của bé nữ chế so nữ kia sợ trên tròn ta con chia chế rong nữ ít tuần chế có lợi ta xin mà nhớ con chia chỉ rong chế rong nữ tin ra cậu tôi đâu có chỉ bỏ nó luôn chơi mua đi chơi cú trận xả nó mua to chơi cú trận chia cú trận tiền á linh từ này ô cha thầu ta cú lo là cú bỏ ô cha trả nó cú lo là cú trận bỏ thế này do linh từ cú chỉ mua sai cho do linh từ này ô cha cú lo nền trời lo nền trời lo nền trời chơi lo chơi nó cú ý đợi bỏ dễ nó ý đợi ý luôn em nhập bỏ dễ chị cú trời gió lên to chị cú họ chuyển to chị cú á tiệt kia sợ là sai nè bỡ rồi cho các bỡ rồi chị cú sải cha là sải chỉ bỏ như thằng đó đây tứ chọn tu rùa là chị cú chọn muốn chỉnh chai chỉ chọn tàu lùa nữa tí năng tứ tàu kia cho chỉ bỏ sợ bố muốn năng bỏ là chỉ bỏ đi cha đi ta mà cú bỏ lên đó chị cún chai đâu cún chai cú tiệt cún chơi sổ hông lọ cú muốn nhớ sổ hông chị cú yên lặng là xứ chỉ tàu lùa là cú tu một khu người tu ăn tàu tứ tua tỏ gà tứ mua xì là chị chúa cú sư chè cú yên chỉ tao luôn chè sổ hông nữa nè chè cú chịu ở xia nó và mỏ nơi ta chè cú rõ hông nó có sở tông có sở tông chè cú theo hù sở tông một trò cú nè cú hù sở tông trò cú nè chè cú trời thật thà yên tới trò cú nè chè cú nè hết tiệt á giờ nhớ tỏ co nha tiệt rong đi co chè cả lo chè ê thea im lặng có gì một chỗ rò lò nó chè mà hay có gì gà ở tôi xia một trò lời sai sai hết do đó chị chế cú trời nhóm tớ tò tò chế tư gì mong tớ tư là chua mong chế cú tù mọc khung mà lò nó chế cú mạng rõ nâng chế sổ châu bư chế cú mạng đi thả thô tù mọc khung nông chế cú tù mọc khung tớ là nửa cú chính chân cú theo chế mong tớ ước bư chế cú yên bư chỉ châu rõ ý mỏ nó rong đi cú yên nó dự dễ ý chế rong dự trịa bó tử lì chế ô lê chà can tù ta kì chế thảo thả trả lì ua xa mong thổng tớ chế ư ơ lưng là khóa đá đê tàn thò ชัวเปล่าตาเนี่ยขอตาต่อหนาเขินอย่าเตี้ยแก่ยอมป้าวะหมูว่าเขาหลือซื้อเจ้าว่าจ่ากูรู้สึกต้องรอแก่เจ้ากูใช้หัวใจย่อกูเหนียวหัวตัวเจ้ากูเจอเตี้ยเนี้ยมันอะไรเจ้าเจ้ากูเหนียวเจอเตี้ยโอ้มินชัยน้ำมอก็หายเลยหายก็จีเลยก็จีหมูโตว่าย่อใช้นะฮะย่อหายเตี้ยก็มึงกาโตเลยอยากของรอเลยนั่นเองไอ้ก็บอกต้องมึงกาเลยถืออยากของแล้วมาเอแล้วสาเต้าแล้วลิขงจอกก้านอนะไอ้ก่อก้องกามุตรแล้วเนอเจกูยิ่งสาชิตากูเตะเนี่ยไอ้กูต้องชิตามุงการเล็กตัวลิขงเลยอือแน่นหูหมูเอาหรือซื้อจองตู้รอเจอือชวนมือโยมหมอเจอือจอกก้าหล่อนนอซื้อเนี่ยกูยิ่งชิตามุงการเล็กตัวลิขงเลยกูยิ่งหายนอโตกูเนี่ยเจกูเนี่ยไอ้เตะกูมุงการเลยไอ้เต้าอยากของรอเหลือตาเจอือจอกชิตาชิตาเล่นเต้าเจจีมูอือมึงเต่าเก๋มัวเขาหลือเจถัดถ่ายเนี่ยเปลี่ยนใจเต่าเก๋เจกูเนี่ยเจออือเจอตัวสาวต้องเจกูเจอหายตัวกูตัวหมอกคู่เจกูตัวหมอกคู่กูรอกูสาเท่านั้นเดี๋ยวเอออือตัวจิตต้องมัวขอตื่นลีแน่เอออือเนี่ยต้องมึงการได้ตื่นลีของรอเลี้ยวอือจิตต้องมัวได้ตื่นลีของสีรอสีลีเนาะแต่สิมาอือย่อจิตต้องไก่ปลาเห่าเดี๋ยวเนอะย่อชิลไลรอลีเจดองเดี๋ยวรอเจกูยิ่งตาป่อลีเนอะตาป่อลีเดี๋ยวตาเมื่ออีโจนุ่งเตอร์เจกูว่าเราเป็ดเจนะกูว่าเราปื้อเป็ดเจอีหมอหน่อยตะกี้กูมันรอเจว่าจะกูตื้อใจเช่เมย์รอใจเช่เมย์รอจ้องต่ออีต่อเกเจเป็นมาใจจอนให้เช่อยากเช่เขียวเตอร์เจมเป็ดเป็ดรอเนาะเจกูตื้อเราใจแค่เป็นรู้เช่เขียวเตอร์เจตื้อเจมเป็ดรอเลยว่าลีจ้าถอนเตอร์เจกูใจมุดใจอีต่อเกเจจะมัวอีจอดตินแหงนะเลยลาเก๋เท่าเลยยอมรอเป็นเจเช่โอจ่าเลยลาเจกุนเชียนแต่ตุเนตานึงรักเก่าโอจ่าจึงปอนึงเสริมจากการได้เฮ่เ
เจกูจิลินชัยนี่นะกูจิลินชัยเจกูปอหนึ่งเสนาการดาเจกูแต่อ่ะโอจาเลตื่นนี่เจว่าจาเราจีรอนจอวงเจ้าจาเราเมื่อถ้าจับเราจีเรื่องเราชี้ตื่นเจเชเจกูใช่เจหอจีปอหนึ่งละตามาขอนอนมาเนี่ยกูปอชี้จังนะตาชูนดีนะเจกูยิ่งปอลินตาอ๋อเจโอกูจีเต้าลัวเลยล่ะจีเต้าลัวเลยเจกูหลอดซาเปเจนะเจกูเจอหายนี่แล้วดอกกูเนี่ยเจอีจ่าจงดูเจกูจีรอเจกูเนี่ยเจอเปียนได้ดอกกูจีมน้องเจกูจีเจอขี้จ่าลัวกูนะกูจีเจอขี้จ่าลัวกูเจกูจีกูตอกาเปียหรือกูเทียไอเดียยิ่งมึงกาเสียงตัวยังใช้หรือมาเยอะที่เดียย้อนในมึงกาโตเลยอยากของรอเลยซึ่งได้เอลซาโตเลยอยากของตอกาซึ่งก่อนในจริงกามึงโตเลยเจกูยิ่งสาจีโตเลยเดียกูยิ่งเดียยิ่งจีโตมึงกาเลยได้เนี่ยจีเตี้ยเต้เคินจะเข้าเป็นโลเต้อุเต้นอหล่ออื้อเตี้ยอื้อจีตองมึงกาอื้อมุยวะหล่อซื้อเจ้ามอนตาเจ้ากูปุ้ยหมอกันตุตากิเจ้ากูจีตอกาเจ้าเช็คเขียวตัวโลเจ้ากูตัวจอตออีตอเกเนาะตัวจอตออีตอเกเจ้ากูซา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 เจ้ากูมาซาตอเตี้ยโอ้เชยมึงกาตอคงยินเชยมึงกาเชยกูไปยัวตอละไก่ปลาเฮาเนาะโลไก่ปลาเฮาเนาะที่ยาปลาตีนังซื้อเจ้ากูที่มันยอตอเนาะกูจะเต่าดังเลยเจ้ถ่องเต่าเจ้กูจะคิดเจ้กูจะแช่งเลยกูจะแช่งเจ้กูเที่ยวหัวเสาเต่าจะแช่งมันตัวกูตัวพงยืนนู่นเต่ามากูตัวพงยืนย่อเที่ยวเจ้หนึ่งช่อหนึ่งช่อเต่าหนึ่งหัวจีรอเจ้กูรอเจ้กูเที่ยวหัวเต่ากูตัวหมอกคู่เต่าหายเต่าโอ้กูเป้าเลยล่ะเจ้กูเที่ยวเปียเดียนเต่าอยากไก่ปลาหงเต่านอเลยซึ่งตาเจ้กูตัวหมอกคู่จริงจังเลยนะกูตัวหมอกคู่เต่าปลาหงก็เสียเนี่ยมดหัวจีจะน่าจับปลาหงก็ยิ่งตีแน่วแล้วต้องมัดเสียเอ๋แล้วเสียแล้วมัวซึ่งน่ะยิ่งจียอดหนึ่งตัวลีลีเรามาเตี้ยมาตุนชายเดิมมาหนึ่งยิ่งจีเต่าตัวนะหนึ่งมัดหนึ่งมัดจะเปล่าหนึ่งเนี่ยเขาเสียเกียร์นู่นนอนนะเสือหนึ่งเสียนู่นนอนเสือใหญ่จงตู้ใหญ่หนึ่งตัวเสือหนึ่งเสียมัวว่าเถ้าว่าเชิงจอใหญ่จงตู้ใหญ่หนึ่งมัดเชมอนเราใหญ่หนึ่งตัวเสือเนี่ยใหญ่หนึ่งเทียดต่อกายอยู่หลังการไก่ปลาเฮาเนาะเจ้าที่เนาะเจ้ากูมุดซ่าต่อห้องเจ้ากูตัวหมอกคืออื้อชิจ้าจ้อขอหน่อยนอนอย่างกูเตี้ยเตี้ยยิ่งย่อเลยซื้อยิ่งย่อกูไก่ปลาหัวนอนเลยวีร์ก็กูตัวนอนก็ว่าห้องหรือนอนเตาเป๊ะเปล่าหนีนอนอื้อที่จิตตมุกเก๋มุดใจแน่เลยตื้ออยากได้จีเลยนะจอยย่อก็ลีเจกูชี้หอกูลีเจก็ชี้ซื้อไอ้อื้ออ้อนแรงนอนอื้อปือหัวนอนโอเคเสียอื้อจัวชี้อื้อลีซื้ออื้อที่จิตย่อเตาหมูว่าเก๋ในตื้อลีเราชี้เจเตี้ยเรายิ่งย่อกูไก่ปลาหัวนอนเลยซื้อเจนุ่นเตอร์เจถั่วยาว่าตาสูดัวตัวจงตัวนะเจนเดอร์เป๊กเขาเชิญเดอร์เจจมวยลุ้นทำมีหยกว้าย้อนเดอร์เจกูจีรองเชียร์เลยเจกูเจอหยกอื้อหมูต่อว้าเนาะอื้อจมูต่อว้าเราอื้อหมูจ้าต่อว้าเจอื้อจมูทำบนตาเจจมวยตัวเขาฉะตัวเราเจอตุ่มเดินเชี่ยวแล้วหูแต่หลงตาเลยนะจิตเตอร์ตัวหลวงพ่อว่าว่าเนาะว้าเนาะยัดอีตัวหลงตาเนาะเขาเจอื้อหมูทำบนตาเจ้าเนื้อเจกูกูหมูทำบนเจกูเจอน้องเนื้อเจโอว่าวันน่ะหลวงตาโอ้จ่าตอนอินตุลนอจีเถ่ากูมือจัวกูไก่ปลาเฮาเนี่ยนอรอเจยองกูเพี้ยปอกยองเพี้ยมืออินตุปั้นเนี่ยเจ้ากูตาลีลีเทียนหนึ่งตื้อเราอมบอชัวล่ะเตียกูงาตอนนี้อยากคงเลยนี่ซาโต้จอก้าหน่อยหลวงตาก็ฉีป้าว่าใช้เทียก็ป้าอินหยอกว่าทำบุญแผ่เมตตาตรงหนึ่งช่อเจถ่องตาเจหลวงตาเทียมัวตอนอีคอเดนนะอีคอเดนดีรู้เหนียวไตเทียอือเทียงกาตอนอีเตียจอนเนี่ยว่าป้าชาปันเตอร์เต้นให้ป้าอุนอจงรีเข้าฉาหรือเพื่อไปทำบุญนะอย่างเจ้าอื้อเทียงการหมู่จงหลวงตาเจ้าหลวงตาเทศสัวแผ่เมตตาตาเต้นเตอร์หมู่จงหนึ่งหลังเจ้าถวันเอตาเจ้ากูตื้อจงเชียร์เหรอกูตื้อจงเชียร์เหรอเจ้าอื้อแค่จอการหรอว่าเข้าหรือเจ้ากูตื้อจีปอเนื้อเต้าแป๊บเล่านู่เหรอเนาะเจ้าว่าจะไม่อิ่มหมอเจ้ากูจึงจอการอุโบสถตรงหนึ่งนึ่งละหายตัวกูมาหนึ่งร้องเสียหนึ่งเดียวโอ้ว่าก็เจ้าเนอะตัวเนี่ยเราเนอะว่าก็กูเต่าว่าสายเขาคงแล้วสิก็เต่าทำบุญตัวเรากูละมากูเต่าใจละกูเต่าใจละถ้าสิมาอยากเขากูสาเต่ามาเฉยย้อนเด็กก้อนอ่ะเอท้อก้อนเนี่ยก็มัวเด็กกูอยากเอกูยอมมูเจ้ทองตาเจ้ากูจีรอเจ้าโอ้เนี่ยเขาอ้อมมองอ้อมมองอยากอยู่กันดูอ๋อเจ้ากูจีนี่เสาหล่อจอจีตาเจ้ากูจีนี่จีเต้าลัวเจ้ากูจีนี่จีจอยรอเลยล่ะเจ้ากูลมเก่าเจ้การดูเปล่าเจ้ากูเที่ยนี่หายตัวกูตุกพงยืนนอเตียวโอนใช้เตียว
กัวมูมัวกัวไก่ปลาเฮานอเจียโลกัวมัวเจียเอกัวกามูต่อว่าไอ้ก็ต่อว่าเลยเฮาป้ามัวเหล่ามูโตไอ้ก็ตุลงตาเนื้อเนื้อตาอวจอยสามมูเจ้ากูตัวพงยืนเดินเนื้อเตี้ยก็จัวจานเนี่ยเขาอวเต่าจีเปเจออ่อนู้นนะซื้อจากก็จะชิมอวิกรนะเจ้ากูเตี้ยก็เหลี่ยกูอวกับกูรองเชียซื้อเชเตียวอีหาติกูไก่ปลาเฮานอซื้อยาเตียวอวนาตายาจีรองเท่หล่อหรือเจ้าเต่าเนี่ยหล่อมาต่อกำอวดัวเจนหุ่นเตอร์เจกูจะหายตรงนึงนะเตียก่อนนึงมูหายตรงต่อไปเช้าหรือเตียกูจะชัวร์สินในกูต่อชอยอินู้เนาะเจนึงมูอ้อหรืออีแรงซื้อเจนหุ่นเตอร์กูย้อนเจเจกูเทเสียสิเชียกูเทลิมูต่อรู้ว่าต่อด้วยกูเทมถ้ากูว่ามูเจกูตื้อเสียกูไก่ปลาเฮาเหนือตาดีเท่าหน้าเหรอเจกูตื้อเติร์ตัวเจกูอยู่อีเจ้าป้าเดาเทียอยู่ต่ออีเจ้าเชียเทียโยโยนอมถอนึงนะเจกูเทตางกับตตุงตาเจกูเทหลุตาเตโอหลุตานูอีมากูตอสายจอว่าเนี่ยเซชันตาสิเตอเตนอมวนนึละอมบอชกูนึตอใจละตาสิมาชัวนึอยากคงเอนนึซาตองเดกูนอเจกูเปาเตียนเชเตียวยากูไกปลาเฮาเนี่ยนอเลยก็ป้ามดทําบุญซ้ําตรงนึงเจที่ลิมวกไปเปล่าจอนเตินรอเจ้าเนี่ยป้าชาปันเตในชันเตอเทเตสิวนอตรงเตเจหลวงตาเทศดอกก้าวอีหรือตานะหลวงตาไว้หรือตาเจหลวงตาเตอก็ไก่ปลาเฮาเนี่ยนอมาชมวดเลยไอ้ก็จึงการเจ้าหมูจอเราต่อจอนเห็นตรงต่อซื้อเจกูจึงการเจ้าหมูจอเราต่อแล้วจอนตรงว่าเขาล้อเนี่ยเปย์หลังปวดปวดจิตตาจอนตรงว่าเขาเนี่ยล้อเห็นเจกูจึงการเจ้าหมูจอเราต่อต่อมายิ่งมั่วจอนเนี่ยมีหน่ออาตาเราเตอูเตนอเตอหลังกาตัวปอเจไอ้จงลีแล้วเต้มันดอกนะยอว่าแล้วเต้เลยอยู่ว่ากูมันอยู่อยู่หน่อยแล้วเจงกาตัวปอต่อนะเจกูจิลิงกากูไก่ปลาเฮาจ้องจอต่อเจหลวงตากูโอดอีขอได้ละกูเตียก่อกูอีหยอป้าฝงก้มหมองตรงหนึ่งเทียนะเจกูเทลีฝงก้มหมองตรงหนึ่งตาเจกูหล่อเจเจซึ่งตัวรองดาวแล้วเจกูเขาจีอ้วนเบาเสือปอหนึ่งลี่นะเท่ากูมูน่าชีดอกกูยิ่งจีปอหนึ่งลี่อ๋อจีปอหนึ่งลี่ละเจกูเทียว่าเขาลืมเตอเตาท่าจ่าลี่ว่าอีลุหลินเตาต่อกาซื้อเจกูจีจิกะว่าเขาหรือเจกูจีต่อกาเขียวเจลเจนยัดเราชงเดอเจถูกจ้าเป็ดเจ้าเจกูตุ้ดสีจิลิตัวยัวกูเหรอซื้อน่ะเจกูเข้าไปยัวสีเหรอเจกูมูยัวสีเหรอเจกูกูมูว่ากูรู้นั่งเจต่อเหรออื้อตื้อมัวอ้อตุ้มีหนวดเหรอเนาะมัวอีตุ้ดตุ้ยตุ้นชายเจยัดเราถูกชงอ้อพากูจีว่ายวนซึ่งเราชงอ้อพากูเจ้าเถอะน่ะมากูตุ้ดสีแล้วมาเลยจะนั่งอวดเต้เท่าป้อกือซื้อเจกูมือยัวต่อกูตุ้ดสีนะเจช่องเตอร์เจกูตุ้ดสีอึจังกีเป็นตอนเตออึอวดเต้ป้อกือท่าจันนั่งเก่าเตอไล่นะอึจังกีเป็นมืออวดเต้ป้อกือนั่งเก่าเตอไล่จอป้อกือละก็มือเก๋มือใจละจอเอก็มาลิเทห้องกีชี้ละก็มือเก๋มือใจละซื้อนะเอก็ถอดตือก็มองป้อกือละเจก็มาลิเทซื้อหรอเจ้าเนาะชงตาเจ้าอึมูอวเจ้าโอ้อึจอปอกือตัวชีรงลีโลอึจอปอกือละชีรงลีจอปอแม่แม่ซึเทชงตาปอกือละชีฉมเมืองไกแห่งเทเจอึมัวอึจอปอกือนังเก่าตะไล่เด้อเจ้าตื้อจีเจ้าเถอึจอนุงไกว่าไกน้องปอกือเทียงกีฉีว่าอึมูไกมูใจละนะเจ้ากูมองเบาเตากูฉีฉีเชียเจ้าคือคือตออ้อเป้ชงเนาะชีตออิมบานเนี่ยเลยเจ้ากูจังเจ้ากูตุ๊ดสีเจ็ดย้อนต่อเกล้ากูตุ้ดสีเลยจะพงยืนนะย่ะเลยจะพงยืนเจตื้อมัวอ้อเป็นแรงว่าเลยตัวมัวเขาหรือก่อสร้างย้อนต่อปูนักกรุงเทพนะนอเจโอกูเทียเจเจกูตุ้ดสีตาเจชงเดินได้จะป้อกือชิดเจ้าเถี่ยเจมาเป็นเจ้าตันทอซื้อเจกูเจอเตโออย่าอ้วเต้ดวเจกูชิอ้วละว่ามุนเถ้าหรืออ้วซื้อเทียป๋อเนี่ยเจทองเดินกูตุ้ดสีเจอ้ายยังลีก่อเจมัวอ๋อตุ้มหย่อนน่ะมัวจอจอวะเนี่ยป้อสิยาเอื้ออ้อแรงอื้อหมูอวะรอหมูรอกูจะพูดยิ่งเลยว่าเจ๊ก่อสร้างอีรู้ส่องใช้รองยิ่งจ่าจอเจ๊กูเจอเตี้ยหมูละหมูละมาเนาะเราจะจอดเหนี่ยเทียจอดชัวจอดนุ่งเกย์เนี่ยน่ะตื้อเถิดชี้ตื้อจิตโตตาเทียเจ๊หมูเจ๊โอ้กูตุ้ดสีอื้อเทียเจ๊จีเชี่ยตัวเจ๊อื้อเทียเจ้าว่าจอดพุ่งยื้อว่าแล้วตัวอันเต้เนี่ยน่ะเจ๊ฮู้เจ้าแล้วเจ๊แล้วเทียกเทียเชอเจ้าอื้อเจ้าอื้อตัวจอปุ่นจ้าเจ้าละมาตัวต่ออื้อซื้อเจ้าจีนตัวเถ่าแล้วตัวต่อเต่าอื้อเต่าเหรอเจ้เป๊กหมูว่าเขาหรือว่าก่อสร้างมาแล้วอยู่ๆนั่งนะย่อมา
ปจอปเนี่ยนะเจติถอเจมงกาเลาโลมงกาปุนโลมุดอปุนเต็นเดอร์ลอชีแล้วจีก็หมู่วังกาตงตอลอซัววันเจวันเลนเจปุชอูนะเจก็เจอมงกาลินเตอร์ซินะเฮยเตียจะจีนังเอยตึตึจ้าวช่างรอนี่จ้าวเจโลจ้าวฉะเจเต็นเดอร์เจแล้วมตุงเกชิยอเฮียเตจีเจอเอวยาเปียปอนเนี่ยซื้อนะเจแล้วกูมาตุงเกว่าอินเนียเชียร์เปียปอนเนี่ยไม่ไม่ไอซื้อเจกูตุจีออลังอึจอมูว่าว่าเจลินดานะเปตึมูว่าเจลินดาตาวทัจจาลิว่าเปเปาหลีเจเปตึหลงอ้อขอเชอร์วีตอขอเตเปตุหัวหน้าเราชิตุจือว่าพูดละหม่องเดอนึ่งหม่องนึ่งโตขอเชอร์เจนะยาเจ้าของนอที่จีเต้าตาชมเมย์ซื้อเจนจ่อเป็นหลังแข่งต่อนอเจนตึ้งหมู่อัวเต้าขอเชียร์เจเป๊ะจิลิหมู่อัวขอเชียร์เจเขาเนี่ยกู้นอเต้าเลยจ่อกิ๊กแกงอัวหรือซื้อไอจ่อเลยเข่าอัวเต้นเนี่ยอัวเข้าหลุดอัวเมย์ไอเมย์ไอหรือซื้อนอไอเลยหมาอัวยังหมาเข่าจ่อเข้าหลุดแต่หรือซื้อเจแล้วหมาเนาะเขาขอเชียร์เจเป๊ะหมู่นอเจเป๊ะตึ้งหมู่เท่าเลยอ้อรู้เจล้อล้อเลยนะเขาอื้อจ่อนุ่งเตะป๊อกือว่าเดี๋ยวเจ้าอุตส่าห์เนี่ยเราต้องเนี่ยพอสียาวเลยเจ้าแล้วก็มุมว่าเถิดตาเลยเจ้าโอ้ถ้าเป้วันเท่าเกี่ยวอ้อรู้เจ้ารอเนอะเจ้าเป้หมูเจ้ารู้ที่เป้นะถ้องดำมาอุตตัวเต่าเนาะถ้าจ่าลิจีรู้หลีละเจ้าเป้เจ้าหมูเจ้ารู้เจ้าที่จีเนาะเจ้ารู้เจ้าที่จีเดิมมาเนาะกูเนาะอีเนาะดูรอเนาะเราเนี่ยกรุงเทพเนาะเราอีชาเนี่ยดูกรุงเทพละแต่ชิมายียาเนาะจะหาว่าตัวเมืองนะตัวเมืองกรุงเทพแต่ชิมายเนาะโดนต่อมดูรอมินจีว่าเจอีเนาะเจอรอเดาเลยตาต่อโตว่าอีลูกของพันธุ์เชียนะเลยอีลูกบริษัทเชียนะเจเป้ตัวหัวหน้าเราเนื้อจมูกเหมาต่อรู้เจเนื้ออัวเจเป้จมูกอัวโดนต่อโลเจต่อต่อมาชนนู้วันพุธนะชนนู้วันพุธมาเมื่ออีลูกตลาดนั้นเราจะเราแต่อีลูกตลาดขี้เนี้ยเราจะเอแล้วตัวมัวของโลมัวเร้ามัวหมอนอมัวเคิร์นเจ้าโลมัวของมืออีมืออ้อนะเจรุตาลาต่อมาหนึ่งยี่มัวจอชอเท่าจอตีเข่าเท่าไหนหนึ่งยี่จอมืออ้อนะอย่างจอว่าตื้นหนังหรือตื้นหาโดยอีหลือเลยจอกัดจอตัวมัวนะเจถงตาเป้ตัวมูย่อต่อเต่าท่าจ่าลีอ้ออาทิตย์ละเป้มูย่อต่ออาทิตย์เจ้าต่อละเจนู่นเด้อเจกูตุ้ดจีเจอเตว่าจอพงยืนเนาะแล้วอีลุงมอเตอร์ไซค์ตัวอื้อหมูตาลาเนาะแกอีลุงมอเตอร์ไซค์ตัวอื้อหมูตาลาเจอื้อจากมูลยีตาลาเนาะอื้อมูลยีเจโอ้ปอจอขึ้นจากมืออ้อนแต่เจกูจะหายแล้วกูตุ้ดสีเดียตัวอ้วนจอลีนอซื้อเจอ้วนเจนี่ละอินทุเจโยจอขึ้นจากมืออ้อนเนาะจากมูลหนาซื้อเอซ่าโยจากมืออีจากมืออีเจชิเชียเจเจียโยเจโยเจียนหนามูชีซื้อหายเตียนเนี่ยนู่นว่าจอนอซื้อเจียวจอนอยจอชอมันเตะเท่าจอจีมันเตะเนี่ยน้อยหนาเอว่าจอซื้อกู้เราก็เหลืออีลู่เนาะขอชี้เจ้าจอมบาซื้อเจียหนาตาเจียปอเจซื้อเจียกูจะหายเรื่องเต่าดอกกูตุ้ดสีนะเจียกูตุ้ดสีจะยัวต่ออ้อเจียกูยัวต่ออ้อเจียเจียเท่ายัวเจียกูจินรอใช้ชาเฮาใช้เนาะเกย์ก็ยัวขึ้นจากเจียยัวขึ้นจากมืออ้อเจียก็จีมันจัวเกย์ก็จะด่าซื้อเนาะจัวเกก็จะได้ละชินจัวเกก็รู้ด้วยจัวก็ยังเห่าก็ซื้อเจอยู่จีรีอยู่ว่าซื้อเจยี่ชินจอนยี่เจียชาเห่าเนอะเจกูตุ้ดสีย้อนต่ออ้อรู้จีอ้อรู้ชอกูหลอกกูย้อนต่ออ้อรู้จีอ้อรู้ชอเถอะเจอื้อมันนู่นต่อเจอื้อย้อนเจ้าตาเจอื้อกูหลอกเจอ่ะหลอกเจอเจเจกูจะมั่วจะขึ้นจะเนื้อเสาจัวจะหลอนชัวโอ้ยากูมั่วจะหลอนชัวจากกูตุ้ดสีลีเปล่าลูจีชอนแต่ว่าจ่ายจีหลอดนะจีลีว่าจ่ากุนชัวกูว่าอีลูจีเท่าอ้อลูชอกูจีหลอดว่าจ่ากูมั่วลูจีว่าเดี๋ยวจะหลอนชัวว่าจ่ากูมั่นชัวเกี่ยอีเปลี่ยนซื้อว่าจ่าจอดเด็ดจัวรุ่งเลี้ยนี่ลูจีเนี่ยหลอนช้าเนอะยิ่งจีเปล่าเลยเนาะใช่แล้วจอดจอดเนี่ยจีว่าตีนังตัวจงลีว่าเดี๋ยวจอดตัวมัวที่เราจ่าอยู่จีเปล่าเนอะเจ้ารู้จีนแต่มายิ่งเหมือนจีร้องเก่าเฮียจ้าจีวันใส่หลวงเก่าเลยน่าจะร้องเก่าซึ่งอ๋อเจ้ากูมันชัวเจ้าจัดหล่อเลี้ยเลี้ยเจ้ากูเพี้ยนชวนอีเปลี่ยเจ้าหนึ่งจุดหล่อเท่าเลยหล่อเท่าเกี้ยจ้ากูเลี้ยเลี้ยแต่ตาเลยเจ้ากูเชี่ยหูเลยเจ้ากูจีมวยยาวจุดจ้าเจ้ากูมวยเชี่ยเจ้าต่ออ้อนู้ต่อการซึ่งเจ้าอื้อจุดน้ำหมู่ว่า
rò mũ ở cỏ sang đùa chị ơi cha nôn tờ chị thầu ta sưu bé nó sưu nơ bé là ua trò tỏ nó mà mỗi ý cho nè tổng lo chờ có ý lần bùa theo tàu chị xuống tàu chị cho mắt đầu bé ua lũ ở kênh tờ thế bé mong chị bé của ý bờ là của ý bờ bé mua thật trả xa dĩ lần thế chị bé của là nó mỏ ở kênh tờ ta sẽ nhẹ nó nhẹ xứ nơ chị thầu ta sưu là chị cũ trở lo uốn tê của lo trâu mỏ nó chị cũ tụt dĩ trở muốn gió tên gió tàu là chị cũng gió tàu uốn tê chị cũ trở lo ôi cha cú lo chị tứ mua ở bé tu má đầu là tứ lo cho tao non đây là tứ lo rộng là chơi son đó là tứ thua tao mỏ là chị ôi cha cú lo tao non chị cú chơi sai áo ôi cha rồi mua ít tu bỏ nè số bao nền tệ nào chọn đâu họ ná ná lú trì rong lú mà cú vừa này ta sẽ bỏ ít xa chứ bỏ nữa xa cái tờ tờ tua chứ nừng gọn cho nó cán đồng nừng sợ đó chị cú cú chừng xa tiền che theo giờ tin năng xứ là na vì tao khó tứ mua cho mắt đầu và là mua ấn tiền đó em là tôi muốn rộng đến năm món là chị cũng trở lo chị cũng chỉ xả đất trên tàu ôi cha cũng lo cho kiên tờ chị cũng lo cho món chị ôi cha cũng lo xả á ôi cha chỉ bỏ đi chị cũng thế tiền á ôi cha chỉ bỏ đi rồi chị cũng trở nông cho mắt đầu nữa tiền ê thầu ta cũng đứa bỏ luôn ít tu phi bao nhiêu sợ nó ê ôi cha chỉ xin một tư lợi na tụi nó cho đỡ hết lúc gì rồi ai cũng lúc nọ chị lỡ giờ tiền á chỉ mua à mua bé sữa à chị cũng chờ ở nên cho đã đạt của mà của tư nó khó bỏ nè cũng chờ hai đã trâu lời chị lấy của tiền lấy chỉ bỏ thế nó chị cũng chờ chỉ nông lời chị bé chỉ lắm nó mỏ bé tư nó sưu ta tư gió tại địa ta cho hậu ná là chị sẽ xa thì chừng lò sò nó chị cũng chờ hai đó của tôi chỉ để ô ô cha thầu ta quả cũng gió tiền là ổn định của trâu mỏ bé nó nè ô cha cũng lò sò tỏ nó cho anh em mắt đầu nó tư rõ tỏ nó ấy cũng tư bỏ ý tụ bỏ nè sợ gọn cho nên cán tổng nó chả lo cho thì bỏ là cũng nông lợi ấy lấy tiền chỉ bỏ đi chỉ mua nó đồ cũ sẽ cho là đa là tiền nó chứ cũng tôi chỉ chờ luôn luôn cũng tôi chỉ tiền cái này chán tuôn gì tam bỏ nó ấy ta số nó cũ đi cũ ta lên tại chỉ chúng mới tụ đa chỉ mới tụ bỏ xong nó hết co lên là mà trong hồ tam bỏ nó ta dù dù tôi ở tuổi nên chơi nữa giờ lo tỏ chả cú tu sĩ chẳng chạy chạy cú đi nọ theo chạy cú chưa tư dự chạy bé xì xò do sợ quá hôi lửa chạy bé chỉ trỏ cám quá hôi lửa chạy chọn tu chạy lò chạy được xứ chạy bé lò chạy chạy lò cho chạy cú lò quan mò cho ta đầu của tu sĩ nọ nọ ta chạy chở bơi chỉ cho rò chạy chở một sai nã nữa bé một sai tivi lỡ cho mắt đầu mà lỡ con gà tivi luôn em mẹ ai cậu plau nếu tên tớ ấy thiên gà luôn em nhọt chặn đầu thiền mẹ mẹ ai mắt đầu mà mắt đầu mù qua do do tựa mắt đầu những cái đầu mùi thế tàu sái nả nữa chị mon tàu chị ta tỏ lên tàu mùi thế nào mà chị cũng tụt dĩ mùi sai thế chị cụ thế chở chọc cá mùi sai sợ sợ nhớ đạn trong đặc cũng thế nào mà sợ sợ hẳn chị ứ chở mùi sai lỡ tròn tàu mùi chị tàu tàu mùi tan thò chị ứ thế mà lọc bừ chị qua cha trong cụ tao nữa khó tin gọi tàu trong số chị trong cụ chỉ long lìa trong đang tú lẩu kia cụ lợ chị cú chồng mua ấy ra bao số lô hay tiếng mua ít tu ba niệm lò mà tuôn tu nè nữ che mà tuôn tu đi nữ lò hai đôi cú thì ô nữ non no đi nữ chú một khán giờ nã đi cú bỗng một khán giờ do cú một khán giờ nó chị thọ cú ấy cọ cú mua ít đôi trị trong nữ nã ấy non no nữ đi nữ chú một khán giờ nã đi ta chỉ mà trời khó cú không bao số mà cú bỏ mà nữ nã lú chọn đâu hoặc nã lú trị quá cú yuan đỡ kiên ta ta xem anh lọt tê tùng tùng chúa lọt xứ nữa lọt tê tùng tùng chúa lọt xứ chị cú chở tia á ấy cái thứ mà khấn chờ được con ấy là nữ tia ô chị non tùng ta là cú chúng mà khấn chờ nã này cú non no liền nữ chở là hai linh tới rồi cú chị cú chỉ đi chỉ đánh tà sĩ rồi cú chỉ đánh tà sĩ na ha cú sai kia mong na này khó cầu ý mong xứ chị ô cú chỉ tao luôn đi luôn chị tao luôn chị cũng chỉ đi tin lo là chị cũng chỉ bỏ kia của tụt gì vậy của tụt gì bự tin sát to vậy của chị bỏ kia của tụt gì vậy của chị ta xa lo của thì ăn chạy chạy biệt là giống nhà thứ của cái bla hậu mà chị cũng chỉ tao luôn đi lo gì xa chị gì trông trai gì xa chị gì trai thứ chị ô của chị nhăn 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 chị tựa can tu chị có một tớ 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 gì trong cuộc khó lòng lìa kia xứ nào long lia cái sứ chị cú tụt gì chỉ cha cú tiệt cả sao cho mua chạy chạy bè mù do một trình giá hậu lượng nó chị
cú chỉ đi sợ lo chị ta kinh đỡ chị cú cho cho ro chị cú tí lo chị tàu chạy chị cú chỉ lên chia ô cho món chia món chị cú tí ô có gì à có muốn tệ và lỡ lúc mà tao xài có cả chung vừa rõ xía đâu nó nó cú cho ro đầu nó mò ý mò cũng ít bụi chỉ cho ro liền chị cú tụt gì chị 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 thì chặt đào lo liền nằm mò này có trăng tua nó sư cú nó cũng đã để là cho giữ có thứ chỗ có rõ có thứ chuyện nó và can rõ yên rõ là hả chẳng nên đạo luôn là chị cú tiền có là bỏ thủ có sự cú bới nhập liền cái gì cũng chỉ lo gì cú yên tí mò nó liền cú nó có lông liền giá gì do ở bỏ kế nó xưa chứ cho ra vậy nó chị cũng chợ thâu tàu ít bùa rồi nữa chị nữa chị giác khai bây giờ tàu on na sau xía là chị ứ chị là nó chạy ứ là nó chạy chị cú thêm mà ô tứ dòng thả cú ra bao số nào trong nữa cú mà ô tứ dòng thả thế cú mà thả cho thầu ứ chỉ tàu à xí gì quan đấy cú bay và chuột lá hầu á chơi cú hai lên tới ta trâu và nữ chị nữ thế là xa chị nữ thì á không đi coi chị cú hùng trâu chỉ cả chỉ là mùa hai giờ cả giờ sai nó chơi cú được á cả liệt thế rồi làm bao số thứ chơi sẽ đi trả cho chơi bé qua hậu lượng tới tàu ta trả đi ý à thiên tàu chơi trọ cá cho lúc ta là nan tới nữa chị nuôi tới chị bé lấy chim mồng chị nuôi tới tàu bóng nó chế mấy tu nè lâu nữa ha giống mu ta la lo tu nè lâu nữa giờ mong thiên được cũng rằng tu chỉ tổ ua thế nó mà bé mu ăn trả chỉ lấy cho mu ua hậu lượng tới chị lấy cho lấy tép con nè muốn cho lấy ok thế chị dù thế này mua một khu nè chế nữa cho giống mu ta la chế nữa ho chỉ chơi trả một tòa sai chế nữa thế hai có cú thâu ở ứ bài nó chế cú thế thâu ứ mu lo thầu ứ mù chế cú chỉ bỏ nó chỉ lấy ứ cú muốn chỉ ta la mua ta trả ý nhỏ sơ mong ta chế ứ trưởng lo chẳng nào ô này chạy khấn giàu hoàn tử xứ nơi tư chỉ tàu lòng khấn giàu thế à tư chỉ tàu đã đề đi nó chữ mùi giữa rau ta lò chạy ô ứ chẳng lò lo thầu lò chạy này khỏi trâu mong xứ nú này khỏi bóng ta sĩ yên trường bỏ kế nữa chạy ô cha ứ lò chạy lò cho này khỏi nhà khỏi chờ và lỡ uổng nhà rau rò mình chỉ nữa chạy ô cha cũng chỉ đi trò cá bỏ tu bao niệm đó na sau trại này ít trong tông đồ thế chạy cũng bỏ kế tỏ nó mùi nhà cũng trường tiểu ô ô chả lấy từ tôi sợ tới á nó chị tu niệm lâu nó chịu thì nhóc họ tư na là chị của điện tới là cứ bỏ của trận tơ tè trên đầu cho là cán tổng là gì nữa á của tôi chỉ bỏ à trên nữ tiền chỉ bỏ của tôi nhóc tớ na nó nữa nữ chỉ bỏ nó cũng chơi chơi làm gì trên nữ thâu plau nữ nó ta chỉ chỉ bỏ nữ luôn chơi mua đi nữ plau tiền tiền hãy chơi khăn chợ đỡ cái gì bỏ ở nữ lúc chọn đỡ lúc chỉ không vậy cái như bỏ mà như mua cái hoặc để tự tin năng đi lần ta ta chỉ bỏ luôn trên mua đi trên nữ tiền nữ chỉ bỏ đi chạy cú tiền nhon tờ na nó là nữ tiền nữ chỉ bỏ đi nữa chạy cú chuyển chai đâu cuốn chai chạy cú chuyển cho chế ý hoặc tránh chờ chạy ứ lọ cho chế chạy đã để ta nó mò chạy cú chuyển hai đâu cú tụt gì thì ô thâu luôn chế thế nào của hùng trâu và gì nữa thầu tờ mà tư giờ chưa mong lỡ tức là cho mong là chị cũng như chỉ trong xe chị của tuổi trẻ thì ai nhà chỉ trong xe các chị cô hồ bài xưa là à chị cũng theo sở tông cho của chị cả của chị là các nhà xem cho tỏ bây giờ gọi giờ trò cá sai là chị giờ trò cá sai chị giờ những hai kia tức là lùi cô đó nè trò cá tiểu ô mình sai đâu sai hổ nào mà luôn có đã mong cả tao lấy giả khổng lo là thế đó mà lỡ là chậu lỡ lòng cả lỡ đi khổng sư là chị cái thu ta kỳ cái sứ chế của nhà trò cá hú tuổi của nhà hai kia lên tới sứ chế của chị lên chai này nữa cuốn chai chế của nhà hai đó của tụt chế thì cho khăn chậu nữa chế có ứ chỉ tiền ná lên là của ý bao tiền lúc trì nhờ của tiền lúc trì nó xứng ta ta xí mà của tụ à chỉ à ao lúc trì ao lúc trò thế của ao lúc trì ao lúc trò này chế của ý chỉ buôn ná là chế của tiền ứ ná nó lo là xứng nó ý trả lo thì cũng muốn xóa chế một chia là xứ này chỉ cho nã lên là tỏ tên hú ở giờ tiệt cực khổng giờ ứ so thì ngầm một trong tỏ hú sản xứ này mà thế thì tiếu chế cú tôi chỉ ứ là cho hú tới chế cú chỉ muốn cho khăn giờ nên cho rong ta chế cú chờ mua gió tới bó xa mềm mềm đó chế cú chờ là thỏ hậu chế nữa sợ luôn cho rong có thỏ hậu sản cú chờ thỏ nữa tiếu cú chỉ bao ngày cú tao muốn ra tao có cho khăn giờ là nã là gì cú mua gió tao có lúc chỉ nó là nã là thỏ có đỡ có sợ lo là ê tỏ ý anh hôn này ý bé hoa lưỡi ý à cú xem cho cú mà đi ngắm cho hoa sả cả hoa sả mất phải mét ta tôi đâu con nữa chế cú thò lên tới ta trâu nữ chế mòn tới cú bự chế cú long lìa trong nữ chỉ lò lên lợ
nếu chỉ lo lên là chạy từ tàu chạy từ ở một cầu nô cả chạy cú xe chỉ khẳng định đấy đâu chạy cú thay của tôi chỉ để có hai hồ na ở tiệm ư sợ in hôn ư ở một thu la nó chạy hồ na của cả cho ư ở này chỉ sợ chạy căn thu ta kỳ nữa chạy nó chạy ta chạy từ chùa mộng chạy cú thêm ba cho khẩn trương đỡ tạm chạy cú thêm đã thở xa được hai trong nửa tiểu nô nó này cũng cả có lúc chỉ ha có cho khẩn trương nó yon cam cho sả một phần mét ta tôi có nó có cháu ư mùa ก็เจ้าอื้อมูเอกูมัวตาตัวก็เลยนะเจก็ช้อนหลอนเฉกูเลยเนอเอกูชิวก็เลยของยอก็เลยกูต่อการมัวตัวก็เจกูเจอไฮเลนเตอร์เจรองเท้าอื้อมูเจรองกูยิงเทียบพอตื่นตัวเก๋มูเลยกูยิงการจะขึ้นจากนั้นรองกูเทียบพอตื่นเลยอ๋อเจอื้อมูซอกแก่ต่อว่าซื้อเจเจอมัวอินเนี่ยว่าเฮาสั่งกูอยากอินจานนั่งเทียนอ๋อตัวเฮาสั่งเด้อเจอยามิเนี่ยหลัวท่าใจเห็นเกอร์เป๊ะเจ้าจับเราเจ้าชงซื้อเจอือมุนเดเชจิอือจังกาจะขึ้นจากเดือไปซื้อเจนึกตื่นนองเกียอือเถียงเลยตื่นทออือตัวเทียนอนดาวโอ้เจวกูตุจีเสบอกอาเกิดตากูยิ่งเสบอกอาเกิดตาเจอือเถียงเถียงจีมวยตื่นอ้อหลังซื้ออาเนาะเจนึกจะเถียงเอ็นึกตื่นปอนเอ็นช่องตื่นไม่ตุบปอนเนี่ยเอ็อือหลังหลอดจังหนึ่งดาวเอ็นึงเดเอ็นึงเกเชนดาวเลยเอ็นึกจีการหลอดหัวหน่อยอือเถียงหลอดเลยนะเจใช่จริงใช่เลยหรออือแต่จีมั่วอืออันนั้นตัวซื้ออืออันนี้จีอืองานจะขึ้นจากนั้นตัวทำบุญเท่าโยนอืออยู่ตัวจะขึ้นจากนั้นน้อยจะขึ้นจากว่ามั่วตีนั่งตัวไอ้เลยลีซื้อไอ้อือมืออยู่ตลอดนายพี่หล่อหล่อลงกงกูน่ะจีกูตัวจีมั่วหายแล้วตัวเขาฉาตาจีเขาฉาที่กาเนอเขาฉากูมั่วจะขึ้นจากนั้นเท่าจีอือเท่าอยู่เช้าอยู่อันต่ออยู่อือน่ะจีทำบุญมือโตนือตาจีจะมั่วจะให้ขึ้นจากนั้นจอดอเขาว่าเขาฉาหล่อจีอือจึงการหล่อจึงก็รอเจ้าหัวฉากูมั้ยอีไตเดอตัวอื้ออันนั้นก็อื้อกูไปลีจังเด้อแต่กันตรงเด้อจังนี่ไทแล้วฮูแต่ก็มกวดน้ำเลยอ่ะก็มลีเดเต้นเด้อทอฝงก้มหมองโตแล้วเต้นเด้อเนาะเจ้าอื้อมัวตาเด้อตารอเจ้ากุนเจล่ะเจ้าตอหมอเจ้านึ่งจะละอมบ่สัวละกูนึ่งร้องเสียนึ่งจะร้องเสียแล้วนึ่งเตอตัวเนี่ยเราเนาะกูต่อใจเลยกูต่อใจกูรีคงเลยเนอะไอ้กูมูเลยอ๋อกูมูเลยเน่หมาเนาะเนอะเน่หมาเนาะไอ้เน่ใช้รู้เช่ว่ากูใจน่ะมัวหนึ่งใจรู้เช่มอเตอร์ไซค์ซึ่งเนอะเช่เตี่ยวหนึ่งเจ้ามอเตอร์ไซค์อันเช่แล้วมันหนึ่งเจ้าตัวเลยย่อยเสียย่อยไปจ่าเนาะเจนเนื้อให้ก็กูใช้หนึ่งตัวไปเช่เดาเนาะเจกูยิ่งใช้เจใช้ยังยากขนาดเจใช้ตาเจการดูตากี้เจกูจะให้กูตัวจีดูตากี้เล็กเต๋อแค่เท่านั้นมายันจะเฉยๆมองเท่าเฉยจ่าเจกูจะเคี้ยกูตัวจีเดียวโอ้ก็จีอือหมูอังกาจะขึ้นจากหนึ่งว่าตาหล่อจ่าน้ำมอจากกูจีมบ่อชัวปอดเนื้อเนื้อหล่อหายเนื้อร้องเสียเนื้อเตี่ยกอกูใช้เนื้อตัวไปเช่นอ่ะดอกเจกูจะเศร้าจ้าเนื้อตัวไปเช่ดอกกูตัวจีเนื้อเจนหุ่นเต๋อเจกูตัวจีอือจะจะเนี่ยยิ่งชิชมวันนี้ให้เจจะมวยว่าตัวเล่นเดินนั่งกงบ่าย้อนนั่งกงบ่าเสื้อเล่เป็ดตัวน่ะเท่กูตัวจีมายิ่งย้อนเอาเป็ดตัวเท่เจย้อนได้เจตานอนดาวเจเจย้อนอีตัวนั่งกงบ่าเจอีจับเปล่ามองแค่เสื้อเจตับเปล่านั่นจะชอบเปล่าลูนึกหลอกเคลเล่สู้ตัวเจอือเจ้านั่งกงบ่าเต่ากบผาเต่ากบผามารองเสียช้ากูเรารองเสียกูตัวจีรองเสียเจกูตัวจีก็มุ่ยย้อนเจอเจ้าว่ากูตัวจีจะพูดยืดเห่าให้จะมัดดอกเป็นยาวเก่งแต่ละเห่ารองเสียเจเจรองเสียเจละเทียนน้องให้เตี้ยยาวจ่าเจ้าละเจอื้อเทียนมาเปียเลยกูเทียนมาลีเปียจะปูเถ้าว่ากูไปอยู่ต่อไกลปลาเห่าเทียว่าเถ้าว่าเป๊กเขียวเราว่ารู้เจนเด้อเองอื้อมืออยู่ว่าเต้าว่าเอาจีเอาชอในหลอดนายรู้จีรองเต๋อเจนหนึ่งหล่อเนาะเจ้ามาดองเท่าจอมมองเดินมาแล้วเจ้าอึชาแล้วเจ้าอึชิเคียนแล้วนี่อึเดี๋ยวโอ้ตัวจีบ่เห็นหนูปวดเต่าจีเต่าเท่าเนี่ยบ่สวยหนูเต่าซื้อเจ้าจะต้องเชื่อเจ้าเต่าเป็นหนูต่อการเจ้าเขาสารแล้วว่าเขาสารจ้าเจ้าจะไม่เจ้าเขาสารแล้วเต่าเก๋ตัวทอมหมอเจ้ากูเท่าเต่าว่าไปทำบุญมั้วเนี่ยเปล่าปวดน่ะตัวเปล่าอะไรเงี้ยกูมั้วเปล่าปวดทำไหวว่าฝงก้มของมึงตรงหนึ่งเท่าเจ้าเจ็ดจีนตัวถงเต๋อรอเจ้กูยิ่งจีวันบ่สัวปอนึกเที่ยกูหาจีนจีอย่างนั้นจีจะเจอตรงนี้อ้อตรงนั้นเลยเจ็ดเป๊ะว่ารู้เจนเต๋อถอยเตี้ยจีเตี้ยนะอื้อหมูว่าเขาหลืนจานเจ้เต๋อทัดจัดจั่วรู้หลีซึเนาะว่าเต๋อจั่วรู้หลีซึเจ้ถงเต๋อเจ้หนอเจ็ดเป๊ะสีอย่างม้อแห้งเนาะ
เป็ดสียาเมื่อม้อยแห่งเป็ดสียาตื้อหมู่ปือลงบานเต่าชายหญิงนู่นละเนาะแล้วยื้อหูตัวผู้ถอดปีหมู่ลงบานเจือตื้อสันเนี่ยหมู่ละสาเดม้อจีหยาเนาะเจือโอ้จะม้อจีร้องเนี่ยเจือจะเจือจีเชี่ยเดจีว่าหรือเจือจะรอเจือจะรอเจ้าต่อเจือนะเจือเป็ดสียาหมู่ปือลงบานเต่าอีต่อลีเจือมารอเจือเนาะเป็ดฟีฟีหญิงป้าให้เจือเทียต่อรอเจือจะรอเจ้าต่อเจือเจือนู่นเด้อเจือนู่นเป็ดเป้าหญิงเจือจอนเนียนเจอเทียนเนี่ยล้อเหลือตัวเจแล้วจะน้องแต่อึ้งหมูว่าเขาหลือดีจ่าพอเต้าเนี่ยเราจีถ้าจอเก๋เต้าเนี่ยตาเจเทียนมาเราถาจอนเด็กขอนอหรือหูมาลิถาขอนอจอเริ่มลองเจจะเมื่อตัวเนี่ยล้อหนึ่งจอตัวถาแล้วหนึ่งเตียวโอ้ยาวก็ชิบเป้าซะจอขึ้นจอหนึ่งก็เจียจอขึ้นจอหนึ่งตัวซะอ๋อชงตาล้อนะเมื่ออีจอมาเดาเหลือตัวปูดักกรุงเทพตัวเหลืองกาขึ้นจอหนึ่งโตตัวเหลือเตียงเหลืองกาตัวไฟจงเสริญนะงาเคลื่อนเจอมีหน่อยยาวเคลื่อนเจอหนึ่งเหล่าเทียเขาก็มองการตู้ชอเจยิ่งลอนฉาเลี้ยปลงเราเต็กตู้ชอเจเลี้ยเลี้ยหอยจะชอดู้กันเจจีปอเจกูตู้มีตู้นะนึกจะมูปออีชักคงเต้าร้องก็เจนึกตู้มันจวกินนึกชักก็เต่าเห่าแต่สิ่งนึกจะต้องจีเนอะนึกจะต้องจีสิ่งยันนึกจะทองเกาหลอเจร้องเสียเจกูจะร้องเต้าเทียเจนึกจะมั่วสิ่งให้ปวดเห่าหนึ่งเนาะจนเต้ามาแล้วตัวไฟเต้าซื้อเนอะเจกูตัวมีตู้จะม้วนสีลงรอเกิดเตอร์นะโอจ่าเดี๋ยวนองๆรองจิตโตขอเลยโอจ่าจานึกเท่ารอหนึ่งชักเกิดเตอร์รอนะฮะโอ้เลี้ยรองย้อนช้าเจกูเจตัวชอบเอาพักก่อนชอบเอาอย่างนี้จีวัวเลยจีวัวมั่วพักก่อนยังปล่อยเจต่อเอลิเตอร์เอากระเหลือเอาเจชักคงเตอร์มารองเก่าแห่งเนอร์ตั้งสมัยร้อนช้าเรื่องเตอร์เจกูจีปุ๊กกูตัวมีตู้ยัวลูกเจ้าของเดิมเจ้าตัวเนี่ยล้อเนื้อนื้อตัวเปียกจอขอว่าเลยไฟของเนี่ยนื้อตู้มุขเขาตัวชักเขาเนื้อหล่อเทียนเนาะเจ้าเปียกเนาะเจ้าที่นื้อเทลีเตียวโอ้เชติหลงเชยยอเลยลูกเจ้าเต้นหัวดังเดอเต้นหัวขึ้นจอเนาะว่าจะขึ้นจอมืออ้อเนาะเทียเต้นหัวเดอเต้นอย่างเนาะเจ้าก็มัวมัวเต่าจอหนึ่งว่าเลยว่าเชื่อชินเราตัวลูกเราสิลูกเราจีเอเราจีเต่าตาสินั่งลูกเนาะเจ้าแล้วมัวจะขึ้นเจอเดอจะตัวไฟถูกไปสั่งหนาซึเนอะมัดเดามามัดเดาจีชัวถือจะมัดเดามากูยิ่งปอกเกียร์เนอะเจอให้เตียยออยู่อีเจนนั่งชิวจังเดอซึเจียยอตุ่นเดอตัวเจแล้วยิ่งการหนึ่งจะขึ้นเจอลองหนาลินดาลินดาเลยอ๋อแล้วยิ่งจีนชายเลยอ๋อมัดเดามาจีจงมงมาจัวก็ตุ่นเดอตัวซึเจจะขึ้นเจอแค่หนึ่งเต็กของอุนอเจแล้วยิ่งจีชัวก้าสีเดียวยอดของสีเดียวแล้วสีเดียวขึ้นเจอเจเราจีนจีกัดหนาเลยเนาะหอมมาจีมาหอจีนชายมาหอจอดเจอเนาะจีจอดขึ้นจากเดอจียอดจอว่าเชยตีนังตัวเลยจอดตัวไฟตัวเจาะซึ่งเนาะมาเทียกูฮันสีมินจีตัวเป็ดเดิมลองดูเทียกเทียให้จอดจอดขึ้นจากเดอมายิ่งยอดจอดขึ้นจากว่าเราว่าตีนังตัวเชยชินดอกตัวโลเทียจอดตีนังว่าจีมัวว่าเดอจีมัวกึ่งตีเนาะเอตัวเลยเราจีเป้านังนี่จีแล้วจีม้อนหนึ่งจะหมดเลยจะเล่นหนึ่งจะเนี่ยขึ้นจากเดอเจเตตูรองเจแล้วกูจะหมุนชัวมินจีก็เนี่ยเชียร์รอเตตูเจแล้วจีม้อนอ้อโจเดซะเจม้อนเชียร์เจจีการตัวไฟตัวเสือเลยหนาเนาะฮะมาจะขึ้นจากเนี่ยมายิ่งรองยิ่งนอติเตี้ยเนาะยันในเลตื้อหายเตี้ยกูด่าเราสีเตี้ยจะช้าชัวเดินนอเฉยเตี้ยอยู่จีม้อนเตี้ยเนาะเนี่ยสีมือสีอยู่อะไรเตี้ยเนี่ยที่อยู่เป้าที่จะของว่าเราจะตัวไฟเต้นเขินจะเต้นเขาดาวมาเนี่ยมือว่าตีร้องมายิ่งอ่ะจู่มวนชี้อีร้องสุดเทตาเนาะมาเต้นเนี่ยนอนมาเต้ายิ่งมวนเตี้ยวเทจอดเลยขอตัวหมวยนอนหนึ่งซาหนึ่งชาเนี่ยนอนตัวเรากุมลงมากุมยิ่งสิเตี้ยอยู่มวนเตี้ยตรงหนึ่งเทียบอยู่แล้วคนนึงชาวแต่ตัวเสียใหญ่มันนี่ชาวหนึ่งเตี้ยหนึ่งใช้เกินเกาเลยหนึ่งชี้อ้อร้องนอนมาโอ้วันนั่งเราสตาร์นอนหนึ่งคนจีอ้อเราจงนอนมาหมดจังเทียเตี้ยตรงหนึ่งเนื้อตุ่นจีเกี้ยนแต่หนึ่งตุ่นแข็งเนาะมันหนึ่งเที่ยวมัดซาตัวกูอ่ะกูว่าป้ามัดถ่ายเราไปเสด็จต้มนองเที่ยซื้อนายาเจียรินอเจกูตื้มมัวก็ราชาชื่อหัวแต่นอถ่ายเราต้องเดินเตะหรือเที่ยเจกูทำมัดถ่ายเสาจอเจตอนแต่นอเที่ยซื้อมาอุ่นเต้นแต่นอมากูถอดเจ้าเราก็เที่ยวก็ตุ่มหมวนแต่นอโอ้กูจินยาฆ่านะหนึ่งรุ่นไปหูเตี๋ยพรเนาะหนึ่งชาวเขาหน้าตัวมากูก็ถอดเจ้าเราก็นั่งเตาเกิ้งก่อนนะว่าก็เจอเตาซาว่าก็อีจ้าหนึ่งหนึ่งว่าจะจอมใช้เกิ้งก่อนตัวเรากูต้องมาถ่าปุ๊บเราไปเสด็จต้องนองเทียว
mà cũng cố bảo thiết chế xía thế thì lử nên lử rau rồi nhà tiệc có trò cá tầm một nó là chỉ có ho trò cá tầm một bọ thế giản nó chỉ thật sợ đồ nó lò cái trò cá mất xa đồ tua đồ cũ nữa ấy cũng mà họ mất thả bù được bé sớ đợt trò cá tầm nông đùa thế xứ mà thế chỉ tay anh ta là cụ thấu cho được bé chồng phương luôn sợ đời thế nhở uốn này chỉ xí tàu cam luôn ra xá xí hồn để nó thầu bí lật ra thầu sầu nó thế anh ấy thiệt tàu bao lúc bỏng sau đó luôn chỉ là hai chân để ra sáu sư hỏa nhớ trong mà nò và cũng mới cho là thả bố được bé sớ đã tâm lòng này giờ mà giờ từ nay từ hoa nhiệt trâu ra sáu sư hỏa để nò thế là thỏ này cũng bán để lại thế cũng bán để chèm trâu này chở phong dư thế giờ còn này chở phong dư là toàn trâu em lòng ra sáu sư hỏa để nò thế ấy giờ từ nay từ hoa trở chỉ tàu này lúc bỏ và này chở bé là cũng bán để chở bé thế giờ thế cũng bán sang gà bé trong đã nâng để nò thế ấy còn nữa trâu này nhau lên nằm còn lên té thế nào mà giờ tới nay từ hồi giờ xa nên cho sát sư hồ tới đâu cũ là chỉ nên trò cam mong là tỏ bảo sư giờ chỉ nên giờ bảo tiền này ôi trả nên theo xa tàu nên cho sát sư hồ tới nhà khả tới đâu cũ lại na chỉ giờ linh nói chỉ biết mà xin chỉ đùa nhớ trâu lửa ra sát sư hồ là chỉ lửa ra năng năng na ý trọng phương mong sợ đời cũ cũ và thế chỉ xét thế tiệp bé ở xin chỉ đùa nhớ trâu lửa ra sát sư hồ thế na nhớ rồng